ధన్వంతరి ఆక్యుపంక్చర్ అండ్ నేచర్ క్యూర్ సెంటర్. ధన్వంతరి ఆక్యుపంక్చర్ అండ్ నేచర్ క్యూర్ సెంటర్ మల్టీ స్పెషాలిటీ సెంటర్ ఫర్ ఆల్టర్నేటివ్ మెడిసిన్. సూర్యాపేట జిల్లాలోనే మొట్టమొదటిసారిగా ఆల్టర్నేటివ్ మెడిసిన్ లో ఉత్తమమైన ఆక్యుపంక్చర్ న్యాచురోపతి సేవలు ప్రారంభించామని తెలియజేస్తున్నాము. మా వద్ద ఆక్యుపంక్చర్, ఆక్యుప్రెషర్, సుజోక్, అరిక్యులర్ థెరపీ, మ్యాగ్నెట్ థెరపీ, కలర్ థెరపీ, మోక్స థెరపీ, కప్పింగ్ థెరపీ వంటి అత్యాధునిక విధానాలతో పాటు ప్రకృతి చికిత్సలో ముఖ్యమైన పంచగవ్య, పంచకర్మ విధానాలు మరియు స్టీమ్ బాత్, హిప్ బాత్, స్పైన్ బాత్, వాటర్ ఎమర్షన్ థెరపీలను ఉపయోగించి అన్ని రకాల దీర్ఘకాలిక సమస్యలకు చికిత్స చేయబడును. మా వద్ద థైరాయిడ్, బీపీ, డయాబెటీస్, డిస్క్ సమస్యలు, నడుము నొప్పి, మోకాళ్ల నొప్పులు, మెడ నొప్పి, నరాల బలహీనత, లివర్ సమస్యలు, పిత్తాశయంలో రాళ్లు, కిడ్నీలు రాళ్లు, కిడ్నీ సమస్యలు, స్త్రీల ఋతు సంబంధమైన సమస్యలు, సంతానలేమి, నిద్రలేమి, జ్వరం వల్ల వచ్చిన నొప్పులు, ఆర్థరైటిస్, కీళ్లవాతం, గ్యాస్ సమస్యలు, అజీర్ణ వ్యాధులు, కండరాల బలహీనత, ప్రేగుపూత, కడుపులో అల్సర్లు, చర్మ వ్యాధులు వంటి అనేక రకాల సమస్యలకు ఎటువంటి మందులు వాడనవసరం లేకుండా ప్రత్యామ్నాయ వైద్య విధానాలను ఉపయోగించి చికిత్స చేయబడును. వివరాలకు సంప్రదించండి పవన్ కుమార్, ఆక్యుపంక్చర్ నేచురోపతి కన్సల్టెంట్, ధన్వంతరి ఆక్యుపంక్చర్ అండ్ నేచర్ క్యూర్ సెంటర్, అశోక్ కంటి హాస్పిటల్ కాంప్లెక్స్, సూర్య ల్యాబ్ ప్రక్కన, హుజూర్నగర్ రోడ్, కోదాడ. సెల్ 9989228378. ధన్వంతరి ఆక్యుపంక్చర్ అండ్ నేచర్ క్యూర్ సెంటర్. ధన్వంతరి ఆక్యుపంక్చర్ అండ్ నేచర్ క్యూర్ సెంటర్.